ఈరోజు మీకు ఒక మంచి టిప్ చెప్పబోతున్నాను. అదేంటంటే వింటర్ సీజన్ కదా! పిల్లలకి ఎక్కువగా దగ్గు, జలుబు వస్తూ ఉంటాయి. అప్పుడు మనం ఒక స్పూన్‌లో ఘీ తీసుకొని స్టవ్ పైన హీట్ చేసి అందులో 2 లవంగాలు వేసుకొని మళ్ళీ కొంచెం రీహీట్ చేసుకోవాలి. లవంగాల్ని తీసివేయాలి. తర్వాత అది కొంచెం గోరువెచ్చగా అయిన తర్వాత పిల్లలకి తాగిపించాలి. ఇలా చేయడం వలన చాలా రిలీఫ్‌గా ఉంటుంది. తప్పకుండా ట్రై